ขอแสดงความยินดีด้วยน้องอ๊ะอาย จบ ป.6 เป็นที่เรียบร้อยแล้ว กะทักทายสบายดี FC ทุกๆ ท่าน FC ทุกๆ คนเนาะ มาพบมาพ้อกับข้อยเจบ่าวลาวในคลิปนี้ มาพบมาพ้อกันในช่วงแลงๆ หลายหม่องหลายที่อยู่ที่ประเทศลาว ได้มีฝนตกหนักอย่างหนักหน่วง เขาเอิ้นว่าพายุโซนร้อน บ่ว่าจะเป็นหลวงพระบาง หากะตกตอนแลงนี่ จำปาสักตกตั้งแต่มื้อคืนนี่ แต่ว่าอยู่ในนครหลวงเวียงจันทน์ยังตกดาดไปดาดมา และอยู่ทางเมืองโทรคม อยู่ทางแขวงเวียงจันทน์เนาะ อันทางเขื่อนไฟฟ้าน้ำงื่มแถวนั้น ทางบ้านเกิ่นก็ฝนตกเป็นที่เรียบร้อยแล้ว และขอทักทายสบายดีมายังพี่น้องทางฝั่งไทยเด้อ อยู่ทางพุ้นอากาศเป็นแนวใด PM ควัน PM 2.5 บุกรุกน่านฟ้าของพ่อแม่ประชาชนทางฝั่งไทยแล้วหรือบ่ และฝนตกได้ตกกระจายกันเป็นที่เรียบร้อยแล้วหรือบ่ คือหม่องของเจบ่าวลาวอยู่ฝนยังบ่ทันตกเด้อ อากาศร้อนมื้อนี้ 39 องศา โอ้ย เกือบ 40 องศา มันร้อนอีหลีอีหลอเนาะ ขอให้ฝากให้พ่อแม่ประชาชนเนาะ FC ของน้องอาย FC เสียงวิหค FC ของเจบ่าวลาวทั้งสองฝั่งโขงให้ระมัดระวังกันแน่เด้อ อันน่ะ เรื่องฟืนเรื่องไฟ เรื่องฝนตกเนาะ จงระมัดระวังกันเนาะ เอากลับคืนมาสู่หัวข้อหลักของพวกเฮาแล้วท่านผู้ชม คิดว่ามื้อนี้สิบ่มีเรื่องราวให้เฮ็ดแล้ว เพราะมื้อวานนี้เป็นเรื่องโด่งเรื่องดัง และมื้อนี้ก็เรื่องโด่งเรื่องดัง เกี่ยวกับทีมงานผู้บริหารของเสียงวิหค ได้เป็นวันเกิดของย่านุ บอสนุเนาะ พวกเฮาเจ้าข้อยเนาะ FC ของเสียงวิหคก็กำลังพากันสุมกับพละกำลังอวยพรวันเกิดให้ แล้วก็แสดงความยินดีนำสมาชิกภายในเสียงวิหคเนาะ ทั้งบอสนุเพิ่นได้แจกทั้งเว็นแจกทั้งคืน มื้อคืนนี้ก็แจก มื้อเช้านี้ก็แจกเนาะ ทุกคนก็น่าจะได้แล้ว และน้องอ๊ะอายก็ได้คือกัน ย่านุเพิ่นก็ว่า คือดังดีแท้ คือฮู้ดีแท้ คือว่านอนอยู่ ฮู้ได้จั่งใดว่าเพิ่นแจกเงินแจกคำ ว่าเพิ่นยายเงินให้ โอ้ ฮู้จั่งใดว่าซั่น น้องอายก็หัวอาก ได้เงิน 200 แล้วก็หนีไปนอนคือเก่าเมื่อคืนนี้เนาะท่านผู้ชมเนาะ พวกเจ้าฮู้บ่ว่าน่ะ น้องอ๊ะอายน่ะ เป็นศิลปินนักร้องหมอลำ แต่ละมื้อพวกเฮาก็จะเห็นน้องอ๊ะอายไปขึ้นเวที น้องเอาเวลาใดไปร่ำไปเรียน บางคนบ่ฮู้ ถ้าว่าบ่เป็น FC ตัวจริงของน้องอ๊ะอายก็บ่ฮู้ว่าน้องบ่ได้ปะถิ่มการร่ำการเรียน บ่ได้ปะละ น้องยังสุมใส่ทั้งเรียน ทั้งเฮ็ดงานไปนำ เอาเวลาใดไปพักไปผ่อน แทนที่น่ะลงจากเวทีมาสิได้นอนพักนอนผ่อน น้องมาเฮ็ดการบ้าน มาเรียนนั่งเสี้ยนหนังสือ และผ่านไป เข้ามาปีหนึ่งแล้วอยู่ทั้งวงเสียงวิหค และในที่สุดมื้อนี้ก็ถือว่าเป็นมื้อที่นางประสบผลสำเร็จอีกมื้อหนึ่งเนาะ ความจริงแล้วตั้งแต่มื้อวานนี้พุ้นน้องไปสอบ สอบเป็นเวลา 3 มื้อ น้องอ๊ะอายไปสอบ พ่อนกพงศกรก็จัดชุดใหญ่ พายายๆ พาย่าๆ ไปเลี้ยงไปเกื้อให้อิ่มหนำสำราญ เพื่อเป็นกำลังอกกำลังใจให้อีหล่าอ๊ะอาย ให้หลานสาวคนดีคนเก่งว่าซั่นเด้เนาะ หลังจากนั้นผ่านมาบ่กี่เท่าใดชั่วโมงมื้อวานนี้เนาะ FC บางคนเนาะ ก็ออกมาโพสต์เคลื่อนไหว โอ้ แสดงความยินดีเด้อ อีหล่าอ๊ะอายจบแล้วเนาะ จบจั่งใดท่านผู้ชม คันถ้าว่าทางบ้านเจบ่าวลาวเอาไปเปรียบเทียบกันนะ เฮาสอบมื้อนี้แล้วปึ๊บ เฮาบ่สามารถว่าเฮาจบได้ใด บ่สามารถว่าเฮาจบได้ เฮาต้องรอท่าประมาณ 2 อาทิตย์กว่าๆ ผลสอบมันจึงจะออกมา ว่าไผจะค้างห้อง ว่าไผสามารถจบชั้นขึ้นไปแล้วไปอยู่ ม.1 ได้ อยู่ทางฝั่งลาวนี่ ช่วงระยะเวลานี่แหละ ช่วงอาทิตย์หนึ่งนี่แหละ ผู้ที่ถูกสอบนี่กินบ่ได้ นอนบ่หลับ กินข้าวบ่ลำ กินน้ำบ่แซ่บ ว่าตนเองจะสอบตก หรือตนเองจะสอบผ่านหรือบ่ ท่านผู้ชม อยู่ในลาวนี่ถ้าเจบ่าวลาวจำบ่ผิด ถ้าผู้ใดสอบตกประมาณ 3 ถึง 4 วิชานี่ก็คือโอกาสเลื่อนขั้นนี่บ่มี เจ้าต้องได้อยู่ ม.6 คือเก่า ถ้าเสังชั้น ม.6 เนาะ คือเจบ่าวลาวนี่ เจบ่าวลาวมีสองวิชาที่สอบตกตอน ม.6 แต่ก็ผ่าน คันสี่วิชานี่ก็ถือว่าบ่ได้ เขาเจ้าเอามาตรฐานแนวใด คืออยู่ฝั่งลาวนี่ ถ้าได้ 5 ขึ้นไปทุกวิชานั่นแสดงว่าเจ้าผ่าน ถ้าวิชาใดบ่ได้ฮอด 5 คะแนนเนาะ บ่ได้ฮอด 5 คะแนน นั่นหมายความว่าวิชานั้นเจ้าสอบตกละเด้อ สอบตกท่านผู้ชม เพราะฉะนั้นแล้ว คือเจบ่าวลาวเคยผ่านมา เจบ่าวลาวสองวิชาได้หมาก 4 ยอมรับว่าเจบ่าวลาวเป็นคนหนึ่งแหละที่ปึกที่สุด เรื่องการเรียนหนังเสียหนังสือ โดยเฉพาะที่วิชาเคมี แล้วก็มีภูมิศาสตร์ เคมี โอ้ ภูมิศาสตร์นี่ได้ ภูมิศาสตร์ ประวัติศาสตร์ ฮัดตอก หัดแต่ง หัดอิหยังต่างๆ ได้หมด มีแต่เคมี คณิตศาสตร์ และอีกวิชาหนึ่งก็ สามวิชาที่เขาไล่ เขาใช้เลขมาไล่นะ อุ้ย เจบ่าวลาวที่บ่มัก บ่มักวิชานี้ ฮู้บ่ว่าเจบ่าวลาวจะจบ ป.5 ก็ได้เสียเป็ดโตหนึ่ง สมัยเจบ่าวลาวมี ป.5 เด้ อันน่ะ ทั้งประเทศลาวเฮ็ด ป.6 เฮ็ด ม.6 หาก็จะได้เฮ็ดประมาณ 4-5 ปี ก่อนหน้านั้น ตอนเจบ่าวลาวยังเป็นบ่าวน้อย เป็นเด็กน้อย มันมีฮอดแต่ ป.5 เสียเป็ดโตหนึ่งให้อำนวยการเด้ เจบ่าวลาวจึงจบ ป.5 มา ติดสินบนเด้เฮ้ย อยู่บ้านนอก ตอนนั้นบ้านเจบ่าวลาวอยู่บ้านนอก ย่างห่างไกลจากตัวเมืองไป โอ้ เคิ่งมื้อพุ้นน่ะ เคิ่งวัน ขนาดขี่รถน่ะ มันต้องใช้เวลาชั่วโมงกว่า 2 ชั่วโมง 50 นาที แต่ว่าเฮาย่างนี่เคิ่งวันเคิ่งมื้อ บ่มีทางรถ มีแต่ทางย่าง รถมอไซค์ก็ไปบ่ได้ ยุคนั้นบ่มีมอไซค์เลย ยุคเจบ่าวลาวยังน้อยน่ะ เวลาเจบ่าวลาวไปสอบ ป.5 เด้อ ย่างจากบ้านตนเองไปหาบ้านอยู่ทางใต้น่ะ บ้านตัวเองอยู่จอมภู บ้านเขาอยู่ทางลุ่ม และโฮงเฮียนศูนย์สอบอยู่ทางลุ่ม 6 โมงเช้าย่างไป 8 โมงเข้าห้องสอบ ย่างไป 2 ชั่วโมง ท่านผู้ชมเอ้ย ห่อข้าวห่อน้ำไปกิน โอ้ย เป็นตาอีดูสงสารเจบ่าวลาวตอนสมัยนั้น แฮงทุกข์อีหลีได๋ ทุกข์ พ่อแม่ก็บ่มีเงินต้มไข่ไปสอบ ละมาทุกมื้อนี่มาอยู่ในเมืองเอ้ย คนในเมืองบอกว่า คันผู้ใดอยากไปสอบให้ได้ อย่าสู่ไปต้มไข่ ไผอยากไปหาเงินหาคำ ไผอยากไปหาปูหาปลา หาอยู่หากิน ห้ามต้มไข่ไปว่าซั่น คันต้มไข่ไปเจ้าสอบบ่ได้แน่นอน ได้มาร์กศูนย์ว่าซั่น โอ้ย เจบ่าวลาวก็รอดมาแล้วนะ ย้อนไข่นั่นแหละ ต้มไข่ไปกินตอนสวยทุกมื้อ สอบปุ๊บแล้วก็มานั่งกินข้าวสวย อยู่ตามต้นไม้ โอ้ เห็นแล้วคิดฮอดภาพบรรยากาศ น้องอาอายนี่ สุดยอดแล้วแหละ ตั้งใจหาเงินหาคำ อึดหลับอึดนอน เวลาว่างมานี่ก็เป็นซ้อมฮ้องเพลง ซ้อมขับ ซ้อมลำ เอาเวลาใดไปมีเวลาเรียนหนังสือ ซ้ำบ่หนำสอบแล้ว สอบปุ๊บก็ยังจบ ม.6 แล้วเดี๋ยวนี้ จบ ม.6 แล้ว ก็ต้องขอแสดงความยินดีเด้อว่า FC ทั้งฝั่งลาวนี่ได้รับรู้การเคลื่อนไหวของน้องอาอายแล้ว ทั้งด้านการฟ้อน การฮ้อง การลำ ก็ประสบผลสำเร็จ กลายเป็นซุปเปอร์สตาร์ประจำวงเสียงวิหคแล้ว แล้วก็ทั้งด้านการร่ำการเรียนหนังสือก็บ่ปะบ่ไหล เรียนจนจบ ม.6 เป็นที่เรียบร้อยแล้ว ปีหน้านี่ เทอมที่จะมานี่ ถ้าน้องเรียนต่อก็จะได้เข้า ม.1 บ่ฮู้ว่าน้องจะได้ไปเรียนต่อวิชาอาชีพบ่ หรือจะขอเข้าเรียนต่อ กศน. บ่ หรือจั่งใด๋ อัน กศน. นี่หมายความว่าจั่งใด๋ท่านผู้ชม จบ ม.6 แล้วไปต่อ กศน. บ่ เรียนจบวิชาชีพใน จบเรียนวิชาชีพในรูปแบบเร่งรัดบ่ หรือว่าจั่งใด๋เนาะ ท่านผู้ชม ผู้ใดฮู้ว่าน้องอาอายจะเรียนแนวใด ฮู้ว่านกพงศกรจะส่งลูกสาวไปเรียนอีหยังก็ ขอให้ทุกคนรายงานมาทางใต้คอมเมนต์เด้อท่านผู้ชมเนาะ เอาเรื่องราวของน้องอาอายก็ขอฝากขอต้อนกันเพียงส่ำนี้ ฝากทุกคนกดไลค์กดแชร์กดติดตามให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับมื้อนี้ สบายดี บ๊ายบาย